우리가 계속해서 예수님 이야기합시다. 私たちは続けてイエス様の話を続けましょう。 삼위 하나님 중 三位の神の中、 직접 창조하시는 분이 예수님이시다. 이렇게. 直接創造なさる方はイエス様である。三位の神の中で直接創造なさる方はイエス様である。皆さんもそのようにノートに書いておいてください。三位の神の中で直接創造なさる方はイエス様である。오케이. いいですね。 요한이 말한 거 있어요. 요한이. ヨハネが語った言葉なんですね。ヨハネ。 성경 구절이 어디 나와요? 聖書はどこで出てきますか？ 우리 아까 공부했죠? さっき学びましたよね。 요한복음 1장 ヨハネによる福音書1章 3절에 3節で。 그거 한번 읽어보세요. 다시. 요한복음 요한 ヨハネによる福音書1章3節。万物は言葉によってなったもので、言葉によらずになったものは何一つなかった。 예, 말씀이 창조했다. 그랬죠? 御言葉が創造なさったっていうふうに語りますよね。 그 다음에 여기 바울이 말한 거 있어요. 次、パウロが語った言葉です。 골로새서 1장 16절에 コロサイビデオの手紙1章16節で。 한번 읽어보세요. コロサイの手紙1章16節ですね。コロ 골로새서 サイの手紙1章16節の御言葉を私がお読みいたします。 天にあるものも地にあるものも見えるものも見えないものも王者も主権も支配も権威も万物は御子において作られたからです。つまり万物は御子によって御子のために作られました。 여기 골로새서는 바울이 성부 하나님에 관한 이야기가 아니에요. このコロサイ信徒の手紙っていうのはパウロはですね、父なる神に対する話ではありません。 성령 하나님에 관한 이야기도 아니에요. 聖霊なる神様に関する話でもありません。 그 지금 바울이 골로새서에서는 예수가 누군가에 관한 이야기를 하는 거예요. パウロはコロサイ書でですね、イエス様が誰であるのかについて語っているのであります。 그러니까 예수님 이야기를 하면서 그분이 창조도 다 그분이 하셨다는 거예요. イエス様について話しながら、イエス様が全て創造なさったという話をしているわけであります。 그러면서 예수님을 위해서도 창조했다는 거예요. 모든 이 피조물들이. そしてその創造はイエス様のためにもなさったというように、聖書は記されています。 영어로는 그래서 for 예수님 또 예수님에 의해서 by 예수님 ですから英語では、イエス様のために for っていうのとイエス様によってっていう by で書かれています。 왜 그래요? なぜでしょうか？ 왜 for를 예수님만 이야기했어? なぜ for というものをイエス様だけに言ったのか？ 예? 진짜는 삼위 하나님을 위해서죠. 피조물들을 만든 것이 피조물들이 삼위 하나님께 영광 드리기 위해서. 本当は三位の神に栄光を捧げるためにであります。 그렇죠? そうですよね。 예. 그런데 우리와 직접 관계 맺는 하나님이 누구예요? ですけれども、私たちと直接に関わる方はどなたですか？
예수 하나님이. イエスの神です。 그러니까 우리가 예수님께 고맙게 생각하면은, 그러면은 예수님이 성부나 성령 다 똑같이 그것을 듣고 기뻐하시는 거예요. だから私たちはイエス様に感謝を捧げると、それを聞かれた父なる神も聖霊様も喜ばれるわけであります。 그러니까 우리는 직접 대화하는 하나님은 예수 하나님입니다. ですから私たちが直接会話する方はイエスなる神様であります。 알겠어요? 그래서 우리 보고 사람들이 우리 그러죠. 우리는 예수 믿는 사람이다 그러지. ですから私たち 우리 は 기독교인들은 私たちはイエス・キリストを信じる人々であるっていうふうにクリスチャンは言いますよね。 그렇게 말하죠. そのように言いますよね。 여러분들 보고 성부 믿는 사람들이다 이런 말 해요? 皆さんに聖霊を信じる人ですねっていういいことを言いますか？ 성령 믿는 사람이다 이런 말 해요? 聖霊を信じる人たちですかっていうことを言いますか？ 그리스도인이다. 그리스도라는 뜻이 예수님, 예수님. キリストっていう言葉はイエス様を示します。 그렇기 때문에 예수님이 그렇게 중요한 거예요. ですからイエス様がそんなに大切であるわけであります。 내가 자꾸 강조해요. 예수님을 우리가 찬양하고 그분과 가까워지면 성령, 성부 다 기뻐하시는 거예요. まあ私は強調して話しますね。イエス様に近づいてイエス様に感謝を示しますと、それは父なる神と聖霊なる神にも栄光を表すものであります。 우리가 예수님과 가까이 지내면은 성령님이 항상 옆에 우리 따라다니면서 우리를 도우세요. 私たちがイエス様といつも共にいますと、聖霊様も共にいて私たちを助けてくださるのであります。 성령님 도와주십시오. 그런 말을 안 해도 돼요. 예수님께만 가까이 하면 성령님은 자동적으로 와서 도와주게 돼 있어요. まあイエス様助けて、聖霊様助けてくださいということを言わなくても、イエス様と共にいるならば、聖霊様は助けてくださるのであります。 자, 그러면 이제 구약에서 나오는 여호와 하나님 또는 뭐 하나님 나오는 이야기들 있죠. まあ旧約聖書で出てくる、まあヤホェの神っていうそういう言葉ありますよね。 그 하나님이 누군지 아세요? その神が誰かと皆さんご存知ですか？ 이제 내가 내일 설명하겠지만 그 하나님이 구약에 나오는 하나님 야훼 다 거의 90% 이상이 예수님을 지칭하는 거예요. まあ明日もまだ詳しく話すると思いますけれども、旧約聖書に出てくるヤホェの神とか主なる神、それは大体 90% ぐらいはイエス様を示しています。 그런데 이제 많은 사람들이 유대인은 말할 것도 없고 기독교인도 구약에 나오는 여호와는 성부 하나님으로 생각하는 사람이 많아요. しかし多くの人々はまあその私たちクリスチャンの中でもですね、旧約に出てくる主なる神っていうのは父なる神として見て考えてくださる方が多いのであります。 그것이 아닌 것을 제가 오늘은 시간이 없고 しかしそれではないことは今日は時間があまりありませんが、 먼저 설명해 드릴게요. まだ説明をいたします。 자, 그러면요. 우리가 이제 예수님이 창조만 하신 분이 아니시고 이분은 피조물들과 직접 관계를 맺으시는 분이기 때문에 피조물들을 만들어 창조하시고도 그 피조물들을 다 통치하시는 분도 예수님이세요. まあイエス様はただ私たちをお作りになっただけではなく、その全てをですね統治なさる方でもあります。 여기다 모든 피조물들을 全ての被造物 통치하시는 분도 統治なさる方もイエス様である。 예, 全ての被造物を統治なさる方も治める方もイエス様である。治める方もイエス様である。
왜냐하면 모든 피조물들을 예수님이 자기의 말씀으로 여기다 창조하셨어. なぜならば、イエス様は御言葉を持って全ての被造物を創造なさったからです。なぜなら、全ての被造物をイエス様が創造なさったからであります。 우선요, 예수님이 직접 말씀으로 통제하셨어요. ですから、イエス様が直接 성경 御 구절을 言葉で 여기다 統治なさ 적을 収めま 테니까 す。聖書の御言葉。創世記 불러서 1章 저쪽에다 6節 적으라 그러세요. 創世記6章、1章6節創世記1章6節それから詩編33編6節9節詩編の33の6節9節ヘブライ書11章の11節の3節11章の3節ヘブライ11の3 또 예수님이 자신의 손으로 창조하셨어요. まだイエス様はご自分の手を持って創造なさいました。手を持って創造。イエス様は手を持って創造なさった。それはイザヤ書45章12節イザヤ書45章の12節まだヨブ記10章8節まだヨブ記10章8節まだ詩編8章6節もう一度言いますね。イエス様は手を持って創造なさった。イザヤ書45章12節ヨブ記10章8節詩編8章 또 6節 성경에는 예수님의 팔로 만드셨다고 그랬어요. まだ聖書はイエス様は腕で創造されたというような御言葉もあります。エレミヤ32章17節エレミヤ書32章の17節또 권능과 지혜로 창조하셨다고 그랬어요. まだ力と知恵を持って創造なさった。まあ、権能者という力と知恵を持って創造なさった。エレミヤ書10章12節 예. 응? 오케이, it's okay. 그 다음에 이쪽으로 와서 まだ4つ目 그렇기 때문에 이분이 예수님이 모든 피조물들을 통치하시는 분이에요. 여기다. ですからイエス様はすべてのものを統治なさる方であります。イエス様はすべてを統治なさる方である。ヘブライ書2章8節ヘブライ書2章8節エペソ書1章12節22節1章22節第一コリントの手紙15章27節第一コリント15章27節 예. 어떻게 이렇게 할 수 있는가? 여기에요. どのようにこのようなことが行われるのか 이 성부 하나님과 父なる 성령 神と 하나님이 聖霊なる神 예수님께 이 권한을 다 주셨어요. イエス様にすべての力を与えました。権能を与えました。父なる神と
聖霊なる神がイエス様に全ての権能を、力を与えたんですね。それはマタイによる福音書28章18節です。マタイによる福音書28章18節。マタイ書28章18節. 이게 굉장히 중요한 말씀이에요. 여기 지금 마태복음 28장 18절은 예수님이 부활하시고 이제 승천하기 전에 부활하신 후에 승천하시기 전에 예수님이 제자들에게 지상 사명을 내린 게 이거예요. 28장 19절에서 20절이 지상 사명이에요. 이 말씀하기 직전에. マタイによる福音書28章、とっても大切な御言葉ですけれども、これはイエス様が復活なさって、その地上の終わり、天の昇られる前にですね、語られた御言葉ですね。マタイによる福音書、まだ28章中9節、20節、これが地上の使命であります。 예수님이 이런 말씀 하시는 거예요. 아버지와 성령님이 나를 이 세상에 보내가지고 내가 이렇게 고생을 해서 너희들을 이제 생명을 다시 주게 됐다. 그렇기 때문에 성부 하나님과 성령 하나님이 나한테 고생했다고. 예? 너 이제 모든 피조물 네가 만든 거 네가 관리해라. 그러더니. ですからイエス様が私たちのためにこの地上に来られて、すべての救いのために血を流してくださった、その心をなさったわけでありますから、父なる神がそのイエス様にすべての権能、力をあなたに、イエス様に捧げるということであります。 그러니까 예수님이 고생을 하신 거예요. 삼위 중에서. ですからイエス様は苦労なさっているわけですね、三位の中でも。 그래서 고생한 대가로, 예? 이제 그건 우리식 생각이지만 이야기하세요. 우리의 생각이지만. ですからイエス様がその苦労なさっているわけですから、その対価として私たちの考えというか、私たちの目線から見るとするならば、 그런데 예수님이 분명히 말씀하셨어요. 여기 지금 보면은 부활하시고 한 20일 정도 계셨을 때 같아요. イエス様がその復活なさって、20日ぐらい経った時であろうと思いますけれども、 이제 제자들에게 그러는 게 얘들아, 弟子たちに言われました。 너희들이 섬기는 구약의 성부 하나님 있지? あなた方が仕えている旧約の父なる神、 그 성령 하나님 그러네. 있지? 그분들이 나에게 이 권한을 줬다는 その 거예요. ような神々が私にそのような力を与えてくださったんだよというように語るわけであります。 그러니까 예수님이 직접 말씀하셨으니까요. 그러면 어떻게 돼요? ですからイエス様が直接語ってくださった御言葉ですから、どのようになりますか？ 모든 피조물들을 직접 관리하시는 분이 이분이라는 거예요. ですから全ての被造物を管理なさる方はこのイエス様であるということです。 여기 한 그 성경 구절 하나를 더 봐요. 요한복음 3장 聖書の 35절. 御言葉をもう一つあげますね。ヨハネによる福音書3章、 요한복음 ヨハネによる福音書3章35節。ヨハネによる福音書3章の35節の御言葉です。 예수님이 직접 하신 말씀이에요. イエス様が直接語った御言葉です。言われた言葉ですね。3章の35節。御子を信じる者は永遠の命を得ているが、御子に従わない者は命に預かることがないばかりか、神の怒りがその上にとどまる。 그러니까 여러분들이나 나나 우리의 모든 생사화복을 손에 쥐신 분이 누구예요? ですから皆さんも私も、私たちの生死が福を握っておられる方は誰でしょうか？ 예? 성부요? 父なる神ですか？ 성령이요? 聖霊様ですか？
예수님인 거예요. イエス様であります。 그러니까 우리가 이 똑바로 알아야 돼요. ですから私たちは正しく知るべきであります。 우리가 아버지 날 좀 도와주세요. 뭐 성령님 날 도와주세요. 그러면 그건 성경적이 아니에요. ですから私たちが父なる神様私たち助けてください、聖霊様私たち助けてくださるっていうのはあまり聖書的なことでもないですね。 그러면 이제 아버지가 들으시면서 야 교통 정리 좀 해라 그러는 거예요. そうすると父なる神が聞かれてですね、나는 いやそれ正しく知るべきだよ。 아버지가 나는 그거 듣기 싫어 그러는 거예요. 私はそんなに聞きたくないよ。 직접 예수님과 너희들을 관계 맺어라 まあ直接イエス様と関係を結びなさい。 그러는 거예요. そのように言われるのであります。 기분 나빠요? 気持ち悪いですか？ 이렇게 우리가 정리를 해야 돼요. まあそのように整理してみましょう。 그렇기 때문에 이 모든 피조물을 소유하신 분이 있어요. 누가 소유했나? ですからこのように全ての被造物をそういうなさった方がいらっしゃいます。 모든 도나타 피조물들을 소유하신 분, そういう。 소유. 所有なさったから。 창세기 19장 なさった 22なさった方が神はイエス様である。 또는 시편 24장 全ての所有なさった方はイエス様である。創世記19章22節、また詩編24章1節、創世記19章の22節、詩編24 창세기 章1節。 19장이 아니야 미안해 14장 あ、すいません。間違えました。創世記 14장 14章の 19절 또는 22절 19節から19節と22節。訂正します。創世記14章19節と22節。 야, 다 예수님이세요. ですから、すべてイエス様です。 그렇기 때문에 예수님이 왕 중의 왕이시고 여기 이제 성경 구절을 내가 드릴게요. 디모데전서 イエス様、王の中の王、 6장 15절 王の中の王である。 한번 보세요. 第一テモテの6章15節。 요한계시록 黙示録 17장 17章 14절 14節。 19장 19章 16절 16節。 이게 다 같은 말들이에요. 同じような御言葉です。第一テモテ6章15節、黙示録の17章14節、19章16節。イエス様は王の中の王であるんだ。 요거 하나만 읽어보세요. 직접. 第一テモテ6章の15節。 바울이 디모데에게 예수님에 관한 이야기하는 게 요거. 예수님이 누군가? 第一テモテの6章の15節お読みいたします。神は定められた時にキリストを表してくださいます。神は祝福に満ちた唯一の主権者、王の王、主の主、王の王である。 그러니까 세상의 모든 왕들, 일본의 천황이나 우리나라의 대통령이나 미국 대통령, 중국, 소련 모든 왕들 다 예수님의 손에 있다는 거예요. ですから世の中のすべての王、大統領、そういう権力者すべてはイエス様の御手の中にある。アメン。 그래서 바울이 그러는 거예요. 로마서 13장 ですからパウロは 1ローマ 절 書13章1節から2節までこう言われました。ローマ書13章1節から2節までこのように書かれています。人は皆上に立つ権威に従うべきです。神に由来しない権威はなく、
今ある権威はすべて神によって建てられたものだからです。したがって権威に従う者は First Peter 神の定めに背くことになり、 First Peter. 背く者は自分の身に裁きを招くでしょう。 이거, 第一ペトロの2章。 조금만 해서 요거 굉장히 중요한 거예요. 이제 요거 여기다 좀 적으세요. ローマ書はとても大切な御言葉です。 로마서는 주후 로마서は 57년에 쓴 ローマ 거라고 書 그래요. は 57년에. AD57 年。ローマ書が書かれているのは AD57 年ですね。 예. 근데 주후 54년에서부터 AD54 年から 68년까지가 68年までが 요 당시에는 네로 왕이 왕노 네로 時はネロ皇帝、 네로가 왕노를 탈 때, ネロ皇帝、 네. ネロが皇帝の時であります。 이 사람이 지금 여기 57년이죠. 57년에 로마서를 쓴 거예요. で 로마서. すからその57年にローマ書を 예, 書かれたのでありま 예, す。 이때 로마서 여기 썼죠. 여기. ローマ書57年。 이때 많은 사람들을 이 네로가 핍박하고 죽였어요. ですからその時、多くの人々をですね、ネロ皇帝は迫害し殺しました。 특히 이제 요 나중에 로마 그런 건 이야기 다 다시 하고요. 요 65년에 まだ65年、 베드로가 십자가 거꾸로 달려서 죽었어요. ペト 베드로가. ロは十字架で逆さまになってピテロ死にました。 예. ペトロ 65년에. ペテロは65年に十字架で逆さまになって殺されました。 68년에 바울이 순교당했어요. 바울이 폴. まだ68年にはパウロが殉教されました。 그리고 네로가 자살했어요. 여기다 네로가. そしてネロ皇帝は自殺しました。同じ68年。 자, 이런 상황에서 이 네로가 기독교인들을 심하게 핍박할 텐데 このような状況の中でネロはですね、キリストを信じるクリスチャンをもう非常に迫害する時でありますけ 요 れども、 로마서 13장 1, 2절을 이야기하는 거예요. その中でローマ書13章1章2節を語るわけであります。 바울이 예? 이 네로 왕 나쁜 사람이지만 이 사람은 예수님이 임명한 사람이라는 거예요. まあ、パウロが語るのは、ネロ皇帝は悪い人でありますけれども、イエス様に任命されたというふうに語られているわけであります。 오늘날도 많은 나쁜 왕들이 많지만 우리 이런 사상을 가진 사람은 예수님 중심 사상을 가진 사람은 아 예수님이 임명했구나 이렇게 보는 거예요. まあ、今日でもですね、多くの悪い、その、王立ち、まあ、統治者、その大統領とかが多くありますけれど、いますけれども、私たちのこのような思想を持っている人たちは、イエス様によって任命されたというふうに考えるべきであります。 많은 기독교인들이 이 성경을 들고 다니지만 다른 생각을 해요. まあ、多くのクリスチャンはですね、この聖書は持っているわけでありますけれども、違うことを考えているわけであります。 분명히 지금 말씀하세요. 여기 지금 보니까 바울이 네로 왕을 예수님이 임명한 왕이라는 거예요. しかし、パウロはですね、そのローマ書の中で、イエス様がそのネロを任命されたというふうに書かれているのであります。 자, 우리가 성경 속에서 바울의 서신 속에서 네로 왕이 나쁜 놈이다라고 바울이 말한 게 있어요? そのパウロの書信の中でですね、手紙の中で、ネロ皇帝は悪い人であるんだという、そういうような内容がありますか？ 내가 아무리 뒤져봐도 없어요. 私はいくら探してもなかったんです。
로마 제국을 없애버리자. 이런 말 없어요, 여기. ローマ帝国をなくそうという話は聖書には書かれています。 네로를 쫓아내자. 그런 말 한마디도 もう 없어요. ネロを追い出そうというような言葉は一言も書かれていません。 제 말에 기분 나빠요? 私のことに気持ち悪いですか？ 나는 성경에 있는 거 그냥 말씀하는 거예요. 私は聖書に書いている通りのことを申し上げるだけです。 근데 신기한 게 베드로도 한 번도 이 악한 왕 이 네로에 대해서 부정적인 이야기 안 했어. まあ不思議なことはですね、ペテロもですね、そのネロ皇帝に対してその悪い皇帝であるということを書かれたことはないんですね。 여기 지금 베드로가 65년에 죽었어요. ペテロは 네로에 의해서. 65年にネロによって殺されました。殉教されました。 베드로가 1년 전에 64년에 ペテロはその1年前、64年に 베드로 전서, 베드로 후서를 썼어요. 第一ペテロと第二ペテロの手紙を書かれました。64年。 근데 이 사람이 1년 전에, 죽기 1년 전에 まあ殺される1年前、 네로 왕에 대해서 글을 썼어요. 여기 보면. ネロ皇帝に対してのことを書かれ 요 ました。 네로 왕에 대한 이야기. その第一ペテロの2章、中3節から中7節はネロ皇帝に関する話であります。 자기 제자들에게 얘들아, 저렇게 우리를 괴롭히는 저 네로 왕, 에? 自分の弟子たちに、あんなに私で迫害するあのネロ皇帝、 그 사람 어떻게 해라 이렇게 지시한 것이 여기 まあ、そのネロをこのようにしなさいというように指 한번 示なさったのがこの内容であります。 우리 한번 요거 읽어봐요. それを皆さんと共にちょっと見てみましょう。 베드로가 뭐라 그랬나? 第一ペテロ2章の中3節から中7節 베드로 전서 第一ペテロ2章2章中3節から中7節までの御言葉です。主のためにすべて人間の立った制度に従いなさい。それが統治者としての皇帝であろうと、あるいは悪を行う者を処罰し、善を行う者を褒めるために皇帝が派遣した総督であろうと服従しなさい。善を行って愚かな者たちの無知な発言を封じることが神の御心だからです。自由な人として生活しなさい。しかし、その自由を、無事を覆い隠す手立てとせず、神のしもべとして行動しなさい。すべての人を敬い、兄弟たちを愛し、神を恐れ、皇帝を敬いなさい。って書いてあります。 거기 17절 다시 한번 읽어. もう中7節もう一度言いますね。 기가 막힌 말을 한 게 있어요. もうすべての人を敬い、兄弟を愛し、神を恐れ、皇帝を敬いなさいとすごいことを書かれています。 그게 무슨 말이에요? それはどのような意味ですか？ 그분을 존경하라고 써 있어요. その方を敬いなさいっていうふうに書かれて 그런 말 써 있죠, 일본 말에. 日本語にそう書かれてますよね。 자기를 죽일 왕인데 그 왕을 존경하라는 거예요. 自分を殺そうとする皇帝なのに、皇帝に対してそのように書かれているのであります。 왜 그래요? なぜでしょうか？ 뭐라고 대답할래요? 何と答えればいいでしょうか？ 야, 예수님이 임명했기 때문에 그런 거예요. そうですね。イエス様が任命されたからです。 그건 예수님의 철저하게 가 있는 사람이에요. まあ、イエス様に全てを焦点を合わせている方であります。 그러니까 예수님이 역사의 진행자고 운행자고 역사를 지배하는 분이라는 것을 알고 있는 사람이겠죠. まあ、イエス様がその歴史を
統治し、歴史を治め、進めさせる、その方であるということを知っているからです。 그러니까 예수님의 철저하게 우리가 알고 있으면은 이 세상을 보는 시각이 예수님 중심으로 보게 돼 있는 イ 거예요. エス様を徹底的に知っていれば、私たちの思想もイエス様重視になっていくわけであります。 그러니까 이렇게 악한 왕들이 아무리 까불어도 나에게는 평강이 있는 거예요. 왜? 예수님의 장중에 있는데 저놈 그러는 거예요. ですから、どんなに悪い悪魔サタンが働いても、私たちは屈することはないわけであります。 때가 되면 지가 병들어 죽든지 안 그러면 누구한테 뭐 살해당하든지 여러분 나라에도 그런 일이 있었죠. 우리나라도 있어요. 때가 되면 다 예수님이 데려가세요. まあ、時となれば、イエス様がイエス様の御心のままに連れて行かれるわけであります。皆さんの国でもそのようなことは起こっていると思います。 그러니까 우리가 예수님 안에서 평강에 있는 거예요. ですから私たちはイエス様の中で平安があるわけであります。 그래서 바울이 항상 말하죠. 예수님 안에서 평강을 가져라고. ですからパウロはいつも言われています。イエスの中で平安にいなさいと言われるのであります。 왜 예수님 안에서라 그래요? なぜイエス様の中でですか？ 이 말은 예수님이 통치하시는 분이기 때문에 그런 거예요. この御言葉はイエス様が統治なさる方であるからです。 그러니까 이런 가운데서도 바울, 베드로 평강을 항상 누린 거예요. このような中でもパウロとペトロは平安を保ってたわけであります。 그 바울의 편지들 보세요. 베드로의 편지들 보세요. 항상 그러죠. パウロの手紙もペトロの手紙も見てばいつもそうなんです。 그분들의 편지의 시작이 뭐예요? 아버지와 예수 그리스도로부터 평강에 있을지어다. 은혜와 평강에 있을지어다. ですから彼らの手紙を見ますと最初に、クリストの中で神の中で平安を持ちなさいという御言葉があります。 그러니까 나라만이 아니고 여러분들의 가정도 자녀들도 예수님의 장중에 있구나라고 딱 믿고 고백하면 평강이 있는 거예요. まあ国だけではなく皆さんの家庭の中でもそのように信じるならば平安が与えられるのであります。 내가 하려 그러니까 평강이 없는 거예요. 自分がやろうとするから平安がないのであります。 그러니까 항상 내가 예수님 앞에 잘 보이면은 그 い 다음엔 つも私たちが主の中でいるならば 이분에게 잘 보이면은 その方によく見せてあげれば 모든 것이 걱정이 없어지는 거예요. すべてが心配っての心配はなくなるのであります。 그게 예수 믿는 사람이에요. それがイエス様を信じる人です。 그러니까 이런 사상을 가지면은 절대로 우연이 없는 거예요. 우연. ですからこのような思想を持つためには偶然はないんです。 그러니까 모든 것은 예수님의 장중에서 움직인다고 하는 그 사상을 가지면은 이게 우연이라는 것은 우리가 믿질 않는 거예요. ですからイエス様が全てのイエス様の御手の中で収めるそういうことであると信じるならば 저는 이것을 믿기 때문에 이번에 이 일본 분들 우리가 모실 때도 저는 주님한테 주님 우리 예수님이 이미 다 디자인하셔서 예수님이 고르셔서 필요한 사람들 여기에 보내주세요. 이렇게 항상 나는 기도하고 있어요. ですからそうなると私たちには心配がないわけでありますね。今回のこの日本のセミナーもですね、イエス様が全て必要な方を送ってくださると信じて祈っているわけですから、そのようにイエス様がなさってくださると信じています。 그러니까 여러분들은 우연히 온 것 같지만 아니에요. 제가 볼 때는 아니에요. そのように信じる人には偶然はないです。イエス様が全て主の御心の中で送ってくださった。私たちには偶然はありえないのであります。 자, 내가 몇 가지만 더 말씀드리고 오늘 끝내려고 그래요. これからいくつかお話しして終わりにします。 그 예수님에 관한 이야기인데요.
イエス様に関するお話です。 예수님이 하신 말씀이 イエ 여기에 ス様が語られた御言葉です。 예수님이 하신 말씀이 요한복음 ヨハネによる福音書 10장 30절에 하신 말씀이 있어요. 10章30節で語られた御言葉です。 한번 열어보세요. 일본말로 뭐로 돼 있는지. 요한복음 10장 30절에. 皆さん一緒にヨハネによる福音書10章30節を開いてみましょ 이 유대인들에게 하시는 말씀, 유대인들에게 う。 예수님이 ユダヤ人たちに語る御言葉ですね。ヨハネによる福音書10章30節の御言葉です。お読みいたしますね。私と父とは一つである。 예, 그게 뭐다? 히도츠란 말이 뭐예요? 거기다 하나라 했죠. 예, 근데 그 하나라는 단어가 원어는 다르겠어요. 원어는 一 좀 つっていう御言葉がですね、言語 예, では 헬라 말로로 야 헬라 말로 모르는 ギ 하나가 リシャ語では一つっていうのは 대문자 hen 이렇게 돼 大 있어요. 文字、変っていうようになっています。 예, 소문자가 아니고 hen 대문자. 大文字です。小文字ではないですね。 네, 이것이 하나란 소리예요. それが一つっていう意味です。 영어 성경에도 하나 할 때 원하고 또 오 이렇게 英語でもですね、 이렇게 一つ 대문자로 っていう時 이렇게 돼 に、 있어요. ワンっていうの、Oは大文字になっています。 야, 이 대문자로 돼 있어요. 그리고 원어 성경을 봐도 대문자로 돼 있어요. まあ、英語でも、言語でも、大文字になっています。 그러면 우리 신학자들이 이 대문자를 어떻게 해석하냐면 ですから私たち神学者たちはこの大文字をどのように解釈するかというと、 이것이 아까 우리 말하는 이퀄이라는 뜻이에요. だからこれはイコールという意味です。 아까 요한복음 원하지다っていう 5장 意味ですね。 18절에 요한복음 5장 18절에 이퀄이라고 그랬죠. ローマ書 동등. 5章18節でイコールという同じという意味であります。 모든 것이 이퀄이라는 거예요. 모든 すべて 부분에서 が同じである、イコールである。 권위도 権威も、 또 양도 量 질도 も、質も、 모든 부분에서 성품까지 다 すべての 이퀄인 こと 거예요. において、性格においても一つであるという意味 예. です。 그런 의미에서 예수님이 말씀하시는 그러니까 30살 답쓰신 나사렛 목수 출신이 유대인들에게 그런 말하니까 이게 엄청난 です 충격적인 から 말인 거예요. 30歳になった、まあ、ユダヤ、ナザレン出身のその牧師、州の出身であるイエス様がこのようなことを語るわけであります。 그러니까 예수님은 본인이 이런 분이심을 알고서 이야기하는 거예요. ですからイエス様はご自分がこのような方であるということを知っていてお話しされるのであります。 알아듣든 못 알아듣든 それは知っていても知らなくても、 그래서 이제 유대인들은 이것을 소화를 못했어요. しかしユダヤ人たちはそれを理解することができなかったのであります。 그래서 유대인들이 예수님을 죽이려고 한 거예요. それでユダヤ人たちはイエス様を殺しとしたわけであります。 그것 때문에 실제로 유대인들이 예수님을 죽이게 됐어요. まあそのため実際にイエス様を殺すことになったわけであります。 신성모독죄로. 神聖の母毒ですね。 네. 이것이 하나님의 디자인이에요. 하나님의 디자인이에요. これが神のデザインであります。 우리가 이제 자세한 것은 내가 또 다음에 때가 되면 설명해 드릴 まあ、 거예요. 詳しいことはまだお話しいたします。 그 다음에 또 한 가지 예수님이 말씀하신 게 요한복음 1장 18절에 もう一つ 보시면 語ったことはヨハネによる福音書1章18節の御言葉です。 예. 자, 이게 예수님의 말씀인데 뭐냐? 하나님의 독생자라는 말이에요. まあ、イエス様の御言葉ですけれども、神の一人子であるっていう言葉 여기다 です。 일본 말로 좀 써놨어요. 히도리고. 독생자. 독생자. 오케이. 저렇게 다 써 있어요. 예. 요거는 이제 우리가 원어를 봐야 돼요. 항상 원어 その一 공부. 人子っていう言葉の言語を見てみましょう。 원어에는 어떻게 써 있냐면 言語にはどのように書かれているかとすると、 모노 게네스 그랬어요. 言語ではモノゲネスと書いてある。 모노 게네스라 돼 있어요. 모노 게네스. モノゲネス。一人子。 예. 요
여러분들 영어에도 모노란 말이 나와요. 이건 헬라 말인데, 이건 헬라 말인데. まあ、英語でもものっていう言葉がありますけれども、これはヘブライ語であります。 요 모노란 뜻이 뭐예요? このものっていう意味はどういう意味ですか？ 모노라는 건 영어로는 only, 하나에, 하나. 英語ではですね、ものっていうのは一つ、オンリーっていう 그러니까 하나. 야, 일본말로 뭐예요? 一つ。 하나란 뜻이에요. 예, 예, 예. 一つっていう意味です 하나. ね。 이게 모노라는 거는. 네. ものという言葉は一つっていう意味ですね。 요 게네스란 뜻은요. このケネスという言葉の意味は、 영어로는 지인이라고 그러죠. 지인. 英語では人と言いますけれども、 지인이 뭐예요? 이 형제도 알 거예요. 지인이란 건 뭐냐면 요새 말로 하면 우리의 DNA예요. DNA. まあ、今日の言葉で言えば私たちの DNA であります。 DNA. DNA。遺伝子。 예, 예. 遺伝子ですね。 DNA 알죠? 일본 말로 뭐예요? 遺伝子。 유전자 이런 뜻. 예. ケネスっていう言葉は日本語では遺伝子であります。 이 말이 무슨 말이냐면요. 우리가 인간적으로 보면 이렇게 독생자라고 써놨기 때문에 이게 우리가 오해가 되는 거예요. まあ私たちはこの一人っ子というふうに書かれているわけですから誤解を招くわけであります。 왜냐하면 영어 성경에 이런 식으로 써놨어요. 독생자라고. Only begotten son이라고 그랬어. 英語の聖書ではですね、only begotten son というふうに書かれている。 그렇게 해석해놨어요. 요 모노게네스를. そのようにモノケネスというものを解釈しているんではあります。 예. 그 son 개념이 없어요. 오케이? 그런데 그렇게 써놨어요. 孫という概念がないのに、sonという概念として書かれているのであります。 이거는 무슨 말이냐면 삼위 하나님이 これは三位の神、 삼위 하나님이 유전자가 三位の神の遺伝子が 하나다 이렇게 보시면 돼요. 一つであるという意味ですね。 오케이? 그건 노트에다 좀 そ 적어놓으세요. れもノートに書いてください。 이제 이 두 가지로 해석할 수 있어요. 삼위 하나님이 まあ、二つに解釈することはできますけれども、三位の神が DNA가 하나다. 遺伝子が一つである。 또는 または、 두 번째 해석은 삼위 하나님의 이 이퀄 관계, 삼위면서 三位 동등 の神 관계, の解 이런 관계를 가진, こうして神の 이런 神である。 관계를 가진 분은 하나다. そのような関係を保っている方は一つである。 이렇게도 우리가 해석할 수 있어요. まあ、そのようにも解 다시 す 말해요. ることができます。 삼위 하나님이 동일한 유전자를 가진 분이다. 이렇게 우리가 もう一度言いますね。三位の神様は同じ糖質の遺伝子を持つ神である。 그게 이제 첫 번째 해석이고 それが第一の解釈 두 であっ 번째 て、 해석은 第二の解釈は、 삼위 하나님이 이 삼위로 계시지만 三位の神が三位でおられますけれども、 삼위가 모두 다 독립성을 가지면서도 서로 같은 이퀄 동등한 존재들이다. 三位の神が同じ、その人格を持っていらっしゃいますけれども、一つの神であるということですね。 이렇게도 우리가 해석을 해요. そのようにも解釈します。 이제 다른 말로 표현하면은 독생자라는 예수님이 성부 하나님보다 한 단계 밑에 있는 분이다 이런 뜻이 아니에요. 一人子のイエス様は一段階下に置かれている、そういう意味ではないです。 아시겠어요? わかりましたか？ 잘 들으세요? 그렇기 때문에 마지막으로 まあ、最後に 성서에서는 예수님을 하나님의 아들이다. 聖書ではイエス様を神の御子である。神の御子である。大丈夫です。 이 하나님의 아들이란 것은 神の御子という言葉は、 이 아들이란 요 아들죠. この御子っていう 요게 보면은 원어가 어떻게 됐냐면 미코노 갱과 대문자 이렇게 됐죠.
휘오스, 大文字の 후이오스 또는 휘오스 그런다. フイオスと言います。フイ 이거 オス 대문자예요, 대문자. フイオスも大文字であります。 이거 대문자인 이유가 있는 거예요. 大文字の理由があります。 이 대문자의 뜻은 뭐냐면 大文字の意味は、 이분이 하나님과 이퀄 포지션에 있다 그런 뜻이에요. 우리 인간 아들은 한 단계 밑에 있잖아요. 인간의 아들은 그럴 때는 성서에서는 이 소문자 휴이것을 まあ 썼어요. 人間的なその子っていうのは一段階下にあります。それはソムフイオスと言います。 소문자 휴이오스는 大 한 文字の 단계 フイオス 아들이에요. は一段階下にある。 그런데 대문자 휴이오스는 이퀄이라는 소리예요. まあ大文字のヒュイオスっていうのはリコルっていう意味です。同じっていう意味ですね。 그러니까 예수님이 성부와 성령과 이퀄 포지션이라는 거예요. ですからイエス様は父なる神と聖なる神様と同じようなポジションにあるっていうことです。 그렇기 때문에 예수님이 본인이 그렇게 말한 거예요. 여기에 イエス 내가 様ご 이퀄이다. 自身がそのように語られました。私はリコルであるんだ。同じであるんだ。 본인이 그렇게 또 말씀하셨어요. 本人がそういうふうに語ってくださったのであります。 여러분들 머리가 깨지겠어요. 皆さんの頭割れそうですね。 예? 근데 오늘은 여기까지만 해요. ですから今日はここまでにしましょう。 예?